다리 편안하게 내려놓고 살짝 힘만 쭉 빼세요. 살짝만 넣을게요. 오, 좋아요. 호흡 한번 하시고 네, 서윤씨 잠깐 일어나서 다시 쭉 빼고 앉읍시다. 목어깨 조금만 회전시키고 다시 시작합시다. 될래요? 안으로 한번 조여주세요. 유지하세요. 됐습니다. 바깥쪽으로도 한번 밀어볼까요? 네, 그렇게 그 정도만 하시면 됩니다. 버티고 계세요. 힘 한번 빼보세요. 안으로 한 번 더 합시다. 조이고 계세요. 그 정도 하시면 됩니다. 버티세요. 됐어요. 호흡 한번 하시고 고관절 한번 옆으로 틀 거예요. 잠깐만 계세요.